แดดฮ้อนปานนี้ยังลุยกันอยู่เนาะ ปาดโธ่ ไหวอยู่บ่ ไหวอยู่บ่ เออ ก็ไหวตัดผู้เฒ่านี่ ป้า เห็นเพิ่นดำนายามแดดแห้งๆ นี่แล้ว ปาดโธ่ เป็นตา ถ้าผู้เฒ่านี่นะ เมื่อยหั่นแล้วก็เขาล้มนะ โอ้ย เบิ่งแดด ป้า หลังสู้ฟ้า หน้าสู้ดิน เออ แต่ปู่แต่ย่าเนาะ แต่พ่อแต่แม่เฮาพาเฮ็ดเนาะ เฮาก็เฮ็ดแบบ คือความฮ้อนนี่บ่ต้องพูดถึงมื้อนี้เนาะ เออ เบิ่งผู้หนึ่งเข้าฮ่มแล้ว เออ อ่ะ ฮ้อนก็ฮ้อนก็ได้เอ้ย เมื่อกี้นี่ขึ้นหลังคาจนลงจากหลังคาหน้าจนมืด อันนี้ดำนาก็แฮงคือกัน เฮ็ดหยังขึ้นหลังคาเด้อ อันปะรอยรั่วนะ เพิ่นยิงหลังคาแล้วมันมีหยด สองสามหยด ก็เลยขึ้นไปปะใหม่ หน้าจนสิมืด เออ โธ่ ดำนา คือบ่หว่านเอา ก็หว่านมีแต่หญ้า อ๋อ มันหญ้ามันขึ้นเนาะ เออ เบิ่ง 2-3 ไร่หั่นก็บ่ฮอด มันบ่ได้เนาะ เออ ปีกายนี่ เออ คนทางหว่านแล้ว แต่บ่มีน้ำ เออ เข้าใจอยู่ เพราะว่าคันหว่านนี่มันม่องมันบ่คือ มันก็หญ้ามันขึ้นเนาะ หญ้าขนาด เออ หญ้ากับข้าวหั่นครึ่ง บ่แม่นว่าหว่านแล้วมันสิได้คือกันหมด บางม่องเพิ่นก็ได้ดีไปก็มี ไอ้นั่นลุ่มนะ ไอ้ลุ่มคือปีนี้ไม่หันลุ่มหั่น เออ เออ เอา สู้ต่อไปยายเอ้ย ผู้ใดโทรมาน้อบัดนี้ รับสายก่อน ฮัลโหล สวัสดีครับ ขี่รถผ่านมาพอดีพี่น้องเอ้ย อีโตนเพิ่นแฮงฮ้อนขนาด เออ ขนาดเฮาอยู่ในฮ่มยังปานนี้ เออ เมือเอาของมาหั่นก็จนได้อาบน้ำก่อนจะกลับมา เฮ้ย แดดฮ้อนช่วงนี้ น้ำพุ้นแฮงคักเลย ม่องน้ำนั่น น้ำน่ะฮ้อนขนาดเลย แต่ปานน้ำต้มนี่นะ ทำม่องนี้นะ ม่องบ่มีน้ำนี่นะ มันจะบ่ฮ้อนเนาะ เออ เพิ่นอยากหว่านเอาอยู่ มันย้านหญ้าขึ้นพี่น้องเอ้ย บางม่องเขาก็ฆ่าหญ้าเด้เนาะ ฉีดก็ได้เนาะ เขาหว่านแล้วเขาฉีดเด้เนาะ เออ ฆ่าหญ้าหั่นก็บ่ตาย หญ้าก็บ่ตายอีกบ่ บ่ตาย บ่ตาย โอ้ ฉีด ฉีดไว้ฆ่าหญ้า เออ โอ้ย เห็นหญ้าหั่นก็ทั่วหมดเขา เออ เออ เอา นึกว่าฉีดแล้วมันหญ้ามันบ่ขึ้น มันขึ้นอยู่ติ โอ้ย มันจะเก่า เขา บ่ หญ้าหั่นเดี๋ยวนี้ยังปัดยังบ่ทันได้หมดเขา โอ้ เห็นอยู่นี่เขาเจ้าหว่านแล้วเขาก็ฉีดยาฆ่าหญ้าเลย มันบ่ตายเนาะ หญ้าก็ได้เนาะ มันก็ขึ้นคือเก่าเนาะ ปุกหนึ่ง 600 จ้างคนฉีดอีก 300 800 โอ้ย บ่คุ้ม บ่คุ้ม นี่แหละพี่น้อง บัดเฮ็ดนากว่าสิได้เงิน กว่าสิได้นะ อันเข้าไปขาย บัดยามเฮาขาย บัดราคาถูกบัดนี้ แต่ว่าไปซื้อข้าวสารได้แพงได้ ข้าวสารนะ ไปซื้อกินนะแพงได้ เออ บัดเฮาขายแล้วมันถูกได้ นาปังแฮงจะบ่ซื้อเขาว่า นาปังมันบ่รับฮอดซื้อพุ้นน่ะ แต่ว่าไปซื้อเขาได้แพงได้ มันจะเป็นแนวใดบุ ข้าว ของเฮาละ เว้าในใดก็แม่นเขาหมด แม่ อัน เขาลงเขาว่าขึ้น แม่น บัดอันนั้นบัดขึ้นราคาได้บัดนี้ น้ำมัน น้ำมันของทุกอย่างขึ้นราคา เออ ยกเว้นข้าวเปลือก ราคาตกต่ำ งงคือกัน เขาบ่กินข้าวกันบ่ฮะ เออ เออ แปลกเนาะ ชาวนานี่รู้สึกสิเป็นหนี้ มีแต่เป็นหนี้ แฮงเฮ็ดนาแฮงเป็นแต่หนี้ มันขายข้าว ข้าวนี่ขายบ่ได้กำไรดอก แต่มันก็ต้องเฮ็ด เพราะมันบ่มีแนวอื่นเฮ็ดแล้ว ปุ๋ยอีกกระสอบเท่าใด เออ ปุ๋ยก็ขึ้นราคา น้ำมันก็ขึ้นราคา ขึ้นราคาซุอย่าง ยกเว้นข้าว ยกเว้นข้าวเปลือกที่เขาซื้อนำเฮา แต่เขาไปขายแพงคือเก่า เออ เขาขายนำ เขาขายให้เจ้ามื้อนี้เนาะ มื้ออื่นเขาไปซื้อ แพง มื้ออื่นราคา เออ เหมือนทองเลยเนาะ ทองตอนเฮาไปซื้อเขานี่แพง บ่เอาไปขายบัดราคาตกเนาะ ซื้อตอนนี้ขายตอนนี้กันราคาบ่ได้ส่ำเก่าเด้ เออ มันก็แปลกดีเนาะ เออ น้ำหนักมันลดแล้วเพิ่นว่า ค่ากำเนิดค่าอะไรก็ว่ากันไป เออ เบิ่งพี่น้องเอ้ย แดดแฮงปานนี้ เออ คันคนบ่เคยตากแดดนี่เป็นลมแท้ๆ เด้นี่เด้ แต่ว่าเป็นฮีทสโตรก เป็นลม เออ แต่ว่าชาวนานี่บ่ค่อยมีไผเป็นลมส่ำใด เพราะว่าทน ทนอีหลี เออ เบิ่งฮ้อนขนาดนี้ คันเป็นข่อย ข่อยก็ถอยแล้ว ไปไสเนี่ย ไปเฮ็ดพุ้นแหละ ไปเฮ็ดลักฮั้วให้เพิ่นก่อน ไปเฮ็ดลักฮั้ว ลืมเอาแนวเลื่อยตัด ว่าหั่นก็เลยกลับไปเอาเลื่อย เออ ไปฮอดพุ้นเลยว่าลืมเลื่อยว่ะ เอาเลื่อยมือตัดเอาบ่รอด มันบ่ขาด เอา สู้ต่อไป โอ้ย แดดฮ้อนปานนี้พี่น้องเอ้ย เบิ่งเอา นี่ละ ชาวนา ลำบากยากเข็ญ กว่าสิได้ข้าวเอาไปขาย เคราะห์ซ้ำกรรมซัด ราคาตกอีก บัดยามไปซื้อเขาแล้วคือแพงเนาะ ข้าวนี่ก็ได้เนาะ แปลกมากเลย มันแปลก แปลกสุดๆ เอ้า สู้กันต่อไป พี่น้องเอ้ย อย่าท้อถอยนะครับ ฝากไว้เท่านี้ สวัสดีครับผม